기능코 수술 이후에 코골이가 좋아졌다 하시는 분들이 있는데요. 물론 이 코골이가 기능코 수술과 직접적인 연관이 있는 것은 아닙니다. 왜냐하면 코골이를 일으키는 기관 자체가 코가 아니라 코보다 안쪽에 있는 기관이라 볼 수 있고요. 물론 이제 비밸브 협착증이나 비중격 만곡증이 있는 분들은 입으로 숨을 많이 쉬기 때문에 입을 통해서 공기가 빠르고 많이 지나가게 됩니다. 그러면 이 역할 때문에 우리가 코골이가 좀 심해지는 경우가 있는데요. 기능코 수술 이후에 코로 자연스럽게 숨을 쉬게 되면 입을 통해서 숨을 쉬는 게 좀 적어지기 때문에 코골이가 조금 완화된다고 볼 수는 있습니다.